네, 오늘은 망고 쉐이크를 만들어 먹습니다. 예, 식당에서 먹으면 보통 설탕물이 들어가가지고 망고의 그 자연스러운 맛을 느끼지 못하는데 집에서는 이 얼음하고 생망고로만 넣어가지고서 이렇게 넣게 되면은 아주 시원한 망고 쉐이크를 먹을 수가 있죠. 네, 이거 한국에서는 얼마나 하나 모르겠네, 망고가요. 예, 여기서 한 알에 지금 보통 한 1,000원 정도, 한국 돈으로 1,000원 정도 하는 걸 샀습니다. 오, 아주 걸쭉한 망고 쉐이크가 따라주고 있네요.